안녕하세요. 여러분의 일본어 주치의 독다, 용희입니다. 여러분, 비가 오는 날 좋아하세요? 어떤 사람은 비가 오는 날에 감성적인 분위기가 졌다 라고 하시는 분도 계시는데 저는 개인적으로는 비가 오면 조금 기분이 나으니 되더라고요. 오늘의 표현은요. 비가 오는 날은 기분도 처진다 이 표현입니다. 자, 이걸 일본어로 바꿔서 말하면 어떤 식으로 말할 수 있을까요? 같이 확인하러 가실게요. 이렇게 말하면 돼요. 아매, 하늘에서 내리는 비, 아매라고 합니다. 아매네, 여기서 네는요. 이유예요. 비 때문에, 기분, 이게 기분, 마음이라는 뜻이죠. 그리고 마지막에 오치꼬무나, 오치꼬무 이게 복합동사인데요. 오찌르는 떨어지다 라는 뜻이죠. 고무는요. 그 앞에 오는 행동이 더 깊게, 좀 심하게 한다 라는 뜻입니다. 그래서 여기서 안 좋은 상황이라든가 별로 안 좋은 기분에 많이 떨어지다, 빠지다 라는 뜻이에요. 그래서 진문에다 좀 우울해지다? 그런 뉘한스라고 보시면 돼요. 네, 그러면 비 때문에 기분이 처진다. 자, 이거 다시 한번 일본어로 말해볼게요. 네, 오늘도 많이 연습을 해주시고요. 오늘 치료는 여기까지. 치료 끝! 바이바이. 감사합니다. 雨で気分も落ち込むなぁ。